ครับ ลำดับต่อไปนี้จะเป๋นซอเถระประวัติ ครูบาพรหมา พรหมจักโก หรือพระสุพรหมยานเถระ วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูน ซอโดยปี้น้อยอินสาน เจียงก๋าง ปี้หนาน ศรีวัง เวียงละกอน จั้งปีนโดยว่าที่ร้อยเอกสุรเชษฐ์ ชาติวิญญู ณ เจียงยืน แก้วกว้าง แต่งซอโดยปี้หนาน ศรีวัง ขอเจิญทุกท่านได้ฮับฟัง ณ โอกาสบัดนี้ครับผม ก้อยฟังยังก่อนเต๊อะเจ้า ก่อนตี้จองเฮาละจะขอเล่าอู้ หื้อสาธุชนทราบฮู้ละประวัติครูบาพรหมาจักโกสาร มือไหว้ตั้งเตียนดอกไม้ บุปผาคารวะ ครูบาโปรดเถิดนาอนุญาต น้อยอินสาน นานศรีวัง และขอวันตานางอภิวาท ตุ๊กข้าขอสาน้อมกราบนำธรรมคุณงามความดี ครูบาเจ้า พรหมจักร ขอเล่าประวัติเถระวิธี ปู๋จาศีละ ปารมีแห่งต๋นตั๋วครูบาตั้ง เกิดในละตระกูลต้นบุญ เปิ้นมีทุนละคือแสงสว่าง เป๋นต๋นดีเล่ากล่าวอ้าง ป้อเป๋งเป๋นป้อ ใจ๋บุญบัวฐานะมา แม่เจ้าพิมสารนั้นเล่าเป๋นนามสกุล เกิดตี้จังหวัดละปูน เป๋นเมืองบุญนาเมืองเก่า มีปี้น้องต้องเดียวกั๋น 13 คนนั้นบอกเล่า ป้อน้อยเมืองเป๋นคนเก๊า คนตี้สองเป๋นนารี แต่ว่าบุญนั้นมาสิ้น เลยดับจีวิน นับเป๋นตี้สาม แม่อุ๊ยลาดวงดี ป้อหนานนวลคนทวนสี่ ตี้ห้าป้อหนานบุญพิมสาร พระสุธรรมญาณทัศน์นี้ ครูบาอินทจักรว่าอี้ ครูบาน้ำบ่อหลวง นามาต้านนั้นเป๋นผู้ทวนหก ลำดับเจ็ดตกในโขงจาตา คือต้านครูบาพรหมาเป๋นผู้ทวนก๋างทวนเกิด พระครูสุนทรคัมภีรญาณ สวรรค์ประทาน หื้อได้เปิง ลำดับละตี้แปดไหว้เซิง ก็มาได้ตังบุญแฮง ผู้ทวนเก๊า นั้นหนอก็มาได้ป้อหนานแสง ผู้ทวน 10 สืบพัด แตนคือแม่ธิดาน้องต้า น้อยของแม่บัวขาว 13 ล้วนนะ บุตรธิดาก็เป๋นแม่บัวขาวนั้นละ ป้อและแม่เป๋นดีมีกิ๋นนา มีทรัพย์สินเงินทองเน่อเจ้า อาชีพทำนาปลูกข้าว ทำสวนไปต๋ามทำนอง มีสัมมาอาชีวะ มีโสรัจจะละบ่ได้จ่องห้อง เมื่อเถิงยามหลับพักนอนไหว้พระสวดมนต์ก้มกราบ บ่ได้ยิงนกตกปลา เลี้ยงสัตว์ต๋า เพื่อขายเป๋นบาป มีความขยัน สุภาพเป๋นครอบเป๋นครัว ต๋นบุญปกครองลูกหลาน โดยยุติธรรม บ่มีมัวดำ หันหนเมื่อเติงวันศีล แล้วก็ไปทำบุญนอนฟังถือศีลแปดเล่า ส่วนว่าป้อเพ็งบิดาได้บวชเป๋นสาธุเจ้า ครองผ้าเหลืองทานละต่อเต้า เสี้ยงเจ๊นยาวะจีวัง ส่วนลูกจายเจ็ดคนนั้นเล่า เป๋นตุ๊เจ้าสามเณรเถรสัง บรรพชาอุปสัมปาตัง พ่องก็ติ๊กมามีครัวครอบ ส่วนต๋นตั๋วแม่บัว ถ้าจ๋ำศีลภาวนาโดยชอบ ศีลธรรมบ่หื้อได้ออก ปฏิบัติอยู่ต๋ามมรรคา วันศีลวันธรรมบ่ได้ลดละ เมื่อเถิงวันพระไปไหว้ไปสา เถิงยามค่ำแลงมาไปนอนวัดวาถือศีลแปด กล่าวเถิงเด็กจายพรหมมา เมื่อจุติมาแต่เดิมจันทร์แรก 30 สิงหาแปด มาถูกตรัสวันอังคาร เดือน 10 ออก 14 ค่ำ ปี๋จ้อนั้นบวกลบคูณหาร บ้านป่าแพ่ง อำเภอป่าซาง พ.ศ. 2441 เด็กน้อยออกครรภ์มารดา วันหน้ากายาก็หมายเถิง ลูกนี้ยามเป๋นตี้นึ่ง เหมือนลงจากห้องเมืองพรหมเลยไต่นามา ก่อนว่าจื้อพรหมมาก็เปิงเหมาะสม ยามเมื่อน้อยอบรมกำสอนของป้อและแม่ เมื่อเด็กจายพรหมมาอายุพรรษาหนุ่มแน่ ได้น้อยก๋านป้องานแม่เยียะสวนเลี้ยงงัวทำนา งานประจ๋ำคือตักน้ำต๋ำข้าวปัดกวาดเรือนเหย้า เจหาก็ปุณบิตา มารดาเต้าตี้ป้อจะสามารถ ส่วนว่าก๋านศึกษา เด็กจาย เพราะมาเป๋นคนฉลาด ได้เฮียนยังอักษรจากตั๋วเมืองตั๋วไทย ตังมวลเฮียนจากปี้จาย เต้านั้นต๋ามลำดับขั้นละบ่ได้ผิด หัวก็ขอกะทา ตังมวลเปิ้นก็ได้เฮียนทุกอย่าง ได้ติดต๋ามปิต๋ามารดา ไปวัดไปวาอยู่หลายครั้ง หันภิกขุสามเณรนั้นน่ะได้อยู่ดีกิ๋นดี มีกิริยาเรียบร้อย งดงามเป่งป้อย ราศีตุ๊ปี้พระปี้ตี้บวชก็มี เปิ้นก็ศรัทธาใค่ยังบวช ป.ศ. 2455 จ๋ำได้ว่าเป๋นปี๋ชวด สงครามโลกก็ซ้ำเข้มงวด ก็เหมือนจะเกิดมีมา ปี๋นั้นดินฟ้าอากาศแปลกประหลาดวิปริตนักหนา บ้านเมืองแห้งแล้ง ธาราข้าวน้ำละก็มาแปงจ้า ผู้คนเดือดฮ้อนระส่ำระสาย บ้านเมืองฮอนหาย แต่ว่าตางราชก๋านก็มาล่า มาเร่งรัดเกณฑ์นะ ผู้คนเอาไปเป๋นนะ ทหารตี้ตังบ้านโกลาหล คนหนุ่มต๋านหลายคนแล้วก็บวชต๋ามกั๋นเรื่อยๆ ครูบามาพิจารณาหันสงสารว่ามันเหนื่อย คนตี้ปวดไปเรื่อย บ่ฮู้ว่าเหตุฉันใด บวชมีทหาร บวชผ่านเข้าสุข บวชเปื้อป๊นตุ๊กข์ตังหลาย หรือว่าเกรงลาจะไผ ก็เลยปากั๋นไปบวช วันจันทร์ 24 เมษา 2455 มาจวม เด็กชายผมมาลาบวช จะได้ออกบวชเป๋นองค์ อายุ 15 ปี๋ ดีล้ำพรหมมา นั้นจักได้เป๋นต๋น เป๋นสามเณรศิษย์พุทธองค์ ทยศิลามาแขวน ได้ถือทีพระบุปผา พระจีวรา บ่ได้เปื้อนแปด ลงเฮือนใจ๋เปื้อนแปดแปด อาลัยหาบิดามารดา หน้าต๋าก็ปอ จะหื้อน้ำต๋าจะไหล นองต๋านับจากเก้าปี๋ ลงเฮือนมาน้ำต๋าเจ้าปอจะหลั่ง ติดต๋ามปี้จายเดินไป ไปวัดป่าเหียง บ่ฟ้าวฟั่ง บ่ไปเถิงตึงไปนั่ง ขดหัวโกน คิ้วโลมา แล้วหื้อบิดาป้อเจ้า ปาลูกเต้า เข้าไปหา เข้าไปขอ บรรพชากับอุปัชฌาย์ในโบสถ์ เจ้าอธิการแก้ว ขัตติโย มหาเถโร เปิ้นทายโผดหันว่าผมมา บ่มีโต้ษ ต้านก็บวชโดยดี ได้เป๋น หน่อของสมณะ ทรงศีละเป๋นสักขี เป๋นสามเณรบ่มีราคี เป่งปารมีใสกว้าง ก้มลงมองพระกาสา สั่งมาดูงามมาเหลืองอร่าม เป๋นพระเณรบ่ใจ้เจ้าบ้าน มีผ้าฝากห่มกายา เปิ้นว่าผ้าเหลืองนี้ไส้ เป๋นตุงใจ๋แห่งอรหันตา นับเป๋นบุญละมหาลาภ ปาก้านี้สั่งมามีโจค นับเป๋นนาบุญปางหลัง ตี้ได้มาตานมาโผดเอาเป๋นมนุษย์ในโลก คือพุทธศาสนา จักขอบวชอุทิศจ๋นจีวิตเสี้ยงในศาสนา อันนี้เป๋นปณิธานะของข้าตั้ง เมื่อบวชแล้วพระอุปัชฌาย์ก็เมตตาได้สอนได้เตสน์ เณรพรหมาก็ได้สังเกตศีลาจารวัตรนะ อันงามของครูบาขัตติยะ ข้าเป๋นพระก็ติดต๋ามได้เป๋นอบรมมาศีลธรรมวินัยสิกขาหลายสิ่ง เมื่อเณรพรหมาบวชแล้ว ต้านบ่ได้ละเลยหยุดนิ่ง ใจ๋ต้านละก็ตึงน้อมหลิ่งยังศีลข้อวินัย ต้องสูตรเตยีสันตา เถิงมาติกามหาสมัย ทิพย์ลาวานมากหลาย ต้านก็ตั้งใจ๋บ่ถอย